장마철, 냉장고 믿었다가 탈나요? 장마철만 되면 음식에서 냄새나고 배탈도 자주 난다고요? 그럴 수밖에 없어요. 기온은 높고 습도는 80% 이상. 세균과 곰팡이 입장에선 최고의 환경이죠. 그런데 문제는요? 냉장고도 장마철엔 완벽하지 않다는 사실. 첫 번째, 냉장고 문 여닫는 횟수 줄이세요. 습기가 들어가면 곰팡이가 번식하기 더 쉬워지거든요. 두 번째, 밀폐 용기에 보관하세요. 비닐봉지에 그냥 넣는 건 금물. 냄새도 배고 세균도 쉽게 자라요. 세 번째, 장을 너무 많이 보지 마세요. 특히 나물, 생선, 육류는 3일 안에 먹을 양만 사는 게 좋아요. 장마철 배탈과 식중독. 우리 집 냉장고가 원인일 수 있어요. 작은 습관이 가족 건강을 지킵니다. 건강와이드와 함께하세요.